สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ รูดสามน้อย ฮานอยมีทุกมื้อออกทุกมื้อค่ะ สามน้อยของในช่องของเจ๊ตาเนาะ จะมีสี่เซียนคือเก่าค่ะ สี่เซียน เจ๊ปากแดง เจ๊ตาพารวย อ.สมใจ แนวทางพ่อเก่งค่ะ ในคลิปนี้ คลิปฮานอยเนาะค่ะ เห็นอยู่นี่ประวัติของเจ๊ตาค่ะ เป็นของมื้อวานวันที่ 3 เนาะ วันที่ 3 เจ๊ตาพารวยเข้าไปสองรอบค่ะ พิเศษสามตัวออก 753 ล่าง 07 ค่ะ VIP สามตัวบนออก 260 72 ล่างค่ะ ของเจ๊ตาเข้าไป 27 เนาะค่ะ เข้าไปโตกลับค่ะ เข้าไปโตกลับ อันพิเศษจังตรงค่ะ 53 บ่ได้กลับ ตัวเน้นตัวเจาะค่ะ ตัวเน้นตัวเจาะ วงกลมให้สองหางเนาะค่ะ ก็เข้าไปสองรอบของเจ๊ตา มีไผตามไผได้นำเจ๊ตาบ่น้อค่ะ คันได้ก็ดีใจนำเนาะเอฟซี คันมีไผตามของเจ๊ตาได้ก็ดีใจด้วย คันยังบ่ทันได้ก็ไปมื้อแลงค่ะ มาไปต่อวันที่ 4 เนาะค่ะ เป็นวันที่ 4 มื้อนี้ รูดสามน้อยค่ะ รอบแรกพิเศษ 5 โมงครึ่ง รอบที่สองปกติ 6 โมงครึ่ง รอบ VIP 1 ทุ่มครึ่งค่ะ รูดสามน้อย ช่องของเจ๊ตา เอามาไปต่อค่ะ ไปต่อรูดสามน้อยกับเจ๊ตาพารวย วิ่งรูดค่ะ เจ๊ให้ 7 กับ 9 7 กับ 9 สองตัวสี่หางค่ะ 75 76 94 93 เบิ้ล 77 99 สามตัวค่ะ สามหาง 794 976 วิ่งรูดค่ะ 7 กับ 9 เด่นเท่ากัน 7 กับ 9 สองตัวค่ะ สองหาง 76 93 สามตัวเน้นหนึ่งหาง 794 ค่ะ เจ๊ตาเน้นให้ 794 เนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดเนาะ เป็นเพียงแนวทางค่ะพี่น้อง เป็นเพียงแนวทาง หลุดไปก็กราบขอโทษขออภัยเนาะค่ะ ถ้าเดิน ถ้าแนวทางเข้าก็ดีใจนำ คันมีผู้ใดผู้หมานเนาะ ถ้ามีผู้ตามผู้โชคดีเนาะค่ะ รูดสามน้อยค่ะ ออกทุกวันเนาะ มีทุกวัน ออกทุกมื้อ ได้แก้มือทุกมื้อเด้อค่ะ ฮานอยเนาะ เอามาไปต่อค่ะ เป็นของใครไปต่อ แนวทางพ่อเก่ง วันที่ 3 หลุดไปค่ะ พ่อเก่งหลุดไปเนาะค่ะ กราบขอโทษขออภัยเอฟซี แนวทางพ่อเก่งรูดสามน้อยหลุดไปค่ะ สองตัวบ่เดินบ่มาเนาะ บ่เข้า มื้อวานนี้วันที่ 3 ของเพิ่น บ่เข้าบ่มี รูดสามน้อย ขออภัยเอฟซีค่ะ ขออภัยแทนเพิ่น แทนพ่อเก่งเนาะค่ะ เอามื้อนี้มาไปแก้มือใหม่พี่น้อง มาไปวิ่งรูดใหม่ รูดสามน้อยเนาะ มื้อแลง 5 โมงครึ่ง 6 โมงครึ่ง 1 ทุ่มครึ่งค่ะ รูดสามน้อย วิ่งรูดของพ่อเก่งค่ะ เพิ่นให้มา 5 กับ 8 สองตัวสี่หาง 59 58 81 80 ค่ะ เบิ้ลจะมี 55 88 สามตัวค่ะ สองหาง 580 559 ค่ะ วิ่งรูดนี่เพิ่นเด่นเท่ากันค่ะ 5 กับ 8 เน้นท่อกัน สองตัวค่ะ เพิ่นเน้นให้สองหาง 59 กับ 80 ค่ะ 80 สามตัวค่ะ สามตัวเน้น 559 ค่ะ แนวทางพ่อเก่ง ไผจะตามต่อพี่น้อง ไปต่อกับเพิ่นมื้อแลงรูดสามน้อยก็แคปหน้าจอไว้เนาะค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้มาวางทางช่องเนาะ ให้แนวทางมาวางทางช่อง กราบขอบคุณเป็นอย่างสูง สำหรับแนวทาง มาไปต่อค่ะ แคปหน้าจอแนวทางพ่อเก่งแล้วไปต่อเป็นของไผเนาะค่ะ ฮานอย ฮานอย อ.สมใจค่ะ วันที่ 3 อ.สมใจก็หลุดไปค่ะ สองตัวไม่เดินไม่มาเนาะค่ะ รูดสามน้อยบ่เดินพี่น้อง ขอโทษขออภัยหลายๆ เด้อค่ะ เอฟซีที่เข้ามารับชมรับฟังแนวทางของเพิ่นบ่เดินบ่เข้าเนาะค่ะ บ่เดินบ่มา สามรอบ บ่มาจักรอบเนาะพี่น้อง หลุดแล้วหลุดเลย หลุดก็คือหลุดชัดเจน รูดสามน้อยวันที่ 3 บ่มาให้เนาะค่ะ กราบขอโทษขออภัยแทน อ.สมใจเนาะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุด ไม่มีอะไรแน่นอนเนาะค่ะ อ.สมใจค่ะ มื้อนี้วันที่ 4 ไปต่อกัน กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาตามต่อ มื้อนี้วันที่ 4 ไปใหม่ค่ะ รูดสามน้อยกับ อ.สมใจ วิ่งรูดค่ะ เพิ่นให้มา 9 กับ 2 สองตัวค่ะ สองหาง สองตัวสี่หาง สองตัวสี่หางค่ะ 91 92 27 28 เบิ้ล 99 22 ค่ะ สามตัวสามหาง 928 292 291 ค่ะ วิ่งรูด 9 กับ 2 ค่ะ เด่นท่อกัน 92 กับ 28 ค่ะ เพิ่นเน้นให้สองหาง วงกลมให้ 92 กับ 28 ค่ะ อ.สมใจ เน้นค่ะ สามตัวหางเดียว 292 ค่ะ ชอบกะจัดค่ะ ขัดกะผ่าน ไผจะตามต่อ อ.สมใจรูดสามน้อยเนาะค่ะ ฮานอยมีทุกวันออกทุกวันเนาะค่ะ มาไปต่อแจมือกันมื้อนี้ค่ะพี่น้อง ชอบกะจัด ขัดกะผ่านเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะ ไปต่อค่ะ เจ๊ปากแดง พี่น้องเอฟซี กราบขอโทษขออภัยแทนเจ๊ปากแดงเนาะค่ะ บ่เข้าจักรอบมื้อวานนี้ เจ๊ปากแดงเอ้ย มื้อแลงเดินเด้อค่ะ เอฟซีเพิ่นตามอยู่ เพิ่นลุ้นอยู่เนาะค่ะ มาเด้อมื้อแลง เจ๊ปากแดง หลุดค่ะ วันที่ 3 เจ๊ปากแดงสามน้อย บ่เข้าจักน้อยเนาะค่ะพี่น้อง ชัดเจน หลุดแล้วหลุดเลยเนาะ ฮานอยของเพิ่น เจ๊ปากแดง กราบขอโทษขออภัยเอฟซีค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ ผู้เพิ่นติดตามเจ๊ปากแดง ขออภัยหลายๆ แทนเพิ่นค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ สำหรับแนวทางเพิ่นให้มาวางโดยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอา เอฟซีเจ๊ปากแดง เตรียมแคปหน้าจอค่ะ ใครจะไปต่อ ใครจะไปต่อกับเจ๊ปากแดง เตรียมแคปหน้าจอค่ะ รูดสามน้อย พิเศษปกติ วีไอพีค่ะ เอามาลุ้นกันค่ะ ลุ้นกัน วิ่งรูดค่ะ วิ่งรูด 7 กับ 8 สองตัวสี่หางค่ะ สองตัวสี่หาง 75 76 81 80 เบิ้ลค่ะ 77 หางเดียวเด้อค่ะ หางเดียว เจ๊ปากแดงให้มาเบิ้ล สามตัวค่ะ สองหาง 775 780 ค่ะ ตัววิ่งตัวรูดของเพิ่นเด่น 8 ค่ะ วงกลมให้ตัวเดียว วิ่ง 8 เด่นตัวเดียว รอง 7 ค่ะ 75 กับ 80 ค่ะ เพิ่นเน้นให้ 75 กับ 80 เน้นให้สองหางค่ะ สองตัว สามตัวเน้นหางเดียวค่ะ 780 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดงมื้อแลงเนาะค่ะ รูดสามน้อย รอบพิเศษปกติ วีไอพีค่ะ รอบพิเศษก็ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง วีไอพี 1 ทุ่มครึ่งค่ะ ฮานอยออกทุกมื้อ มีทุกมื้อค่ะ มื้อแลงไปลุ้นกันใหม่ ไปต่อเนาะ วันที่ 3 หลุดไปแล้ว วันที่ 4 มาแล้วค่ะ ไปลุ้นกันใหม่ ไปต่อ คลิปนี้ขอให้พี่น้องโชคดีกับรูดสามน้อยมื้อแลงค่ะ ให้โชคดีกันทุกคน ให้โชคๆ หมานๆ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ